ต่อมาลามออกมา พยายามดัดผู้อื่นเด้บัด บังคับผู้อื่นให้เฮ็ดถูกใจตัวเอง ให้เฮ็ดถูกกิเลสตัณหาของตัวเอง ให้มันเป็นไปดุจว่าดังไม้ดัด แต่ว่าลืมคิดไปว่า แม้แต่ใจของเจ้าของเอง ก็ยังบ่ทันได้สามารถดัดได้ สิไปดัดใจ สิไปบังคับใจผู้อื่น ไปข่มเหงน้ำใจผู้อื่นให้ทำตามความอยากของเจ้าของ ยิ่งเป็นของยาก นั่นแหละจั่งว่าคนเฮามันทุกข์เพราะว่าหยัง ทุกข์เพราะว่าความคิด ต้นไม้ ไม้ หรือเหล็ก หรือปูน เฮายังสามารถดัดได้ไปตามใจเฮา แต่สิไปดัดความคิดเห็นของผู้อื่น พยายามให้เขาเฮ็ดตรงตามความเห็นของเจ้าของ เป็นสิ่งยาก ทุกข์เพราะว่าอยากให้ผู้อื่นเป็นไปดังใจตัวเอง